โดยทางรองผู้ว่าราชการจังหวัดอุบลราชธานีได้ลงพื้นที่ไปขับเคลื่อนเรื่องของงานขจัดความยากจน และกะพัฒนาคนทุกช่วงวัยอย่างยั่งยืน ตามหลักปรัชญาของเศรษฐกิจพอเพียง ซึ่งลงพื้นที่ไปที่อำเภอน้ำยืน จังหวัดอุบลราชธานีค่ะ โดยนายภูสิทธิ์ น้อยโสภากุลนะคะ รองผู้ว่าราชการจังหวัดอุบลราชธานีพร้อมคณะทำงานคณะที่ 4 ลงพื้นที่ติดตามและกะตรวจสอบการประเมินผลการขับเคลื่อนงานขจัดความยากจนและกะพัฒนาคนทุกช่วงวัยอย่างยั่งยืนตามหลักปรัชญาของเศรษฐกิจพอเพียง ในระดับพื้นที่จังหวัดอุบลราชธานี พื้นที่ของอำเภอน้ำยืนกะมีจำนวนสองครัวเรือน นั่นก็คือครอบครัวของนางหนูพันธ์ ปัดนาพันธ์ ซึ่งกะอาศัยอยู่บ้านเลขที่ 119 หมู่ 9 บ้านหนองอุดม ตำบลโซ่ง อำเภอน้ำยืน จังหวัดอุบลราชธานี และกะครอบครัวของนายบุญนะคะ ภาชรัตน์ อยู่บ้านเลขที่ 10 หมู่ที่ 1 ตำบลบุเปือย อำเภอน้ำยืน จังหวัดอุบลราชธานี โดยมีทีมพี่เลี้ยงและกะผู้นำชุมชนให้การต้อนรับ โดยทางรองผู้ว่าราชการจังหวัดอุบลราชธานี พร้อมคณะเฮ็ดงานคณะที่ 4 ได้มีการตรวจเยี่ยมให้กำลังใจทั้งสองครอบครัว และก็มีการมอบเครื่องอุปโภคบริโภค เพื่อเป็นการบรรเทาความเดือดร้อนในเบื้องต้น และก็มอบหมายทีมปฏิบัติการนะคะ ของตำบลและก็ทีมพี่เลี้ยง ให้ติดตามเฝ้าระวังกลุ่มเป้าหมายอย่างใกล้ชิดนั่นเองค่ะ ก็ถือว่าเป็นการลงพื้นที่ไปพูดคุยนะคะ มอบหมายให้หน่วยงานที่เกี่ยวข้องได้ไปติดตามกันต่อนั่นเอง